উঠি গেছে নৌকা চড়ার বালা মতে। আমার নৌকা পানি বাই দিও বালা রে ভাই। যাও, যাও, বেশি ভয় আছে তো আমাদের। আসসালামু আলাইকুম, welcome back to another videos। কিতা খবর আপনারা, সব বালা নি? আশা করি সবাই বালা আছইন। আর আজকে যেরকম ব্লগ করা, ব্রাজিলে বাণিজ্য মেলা চলের, আপনারা বাণিজ্য মেলা দেখাইমু, অবশ্যই দেখে বালা লাগবো। আর ভিডিও দেখে যদি বালা লাগে, অবশ্যই like, share, comment করবা, কমেন্ট করে কইবা যে ভিডিও কিলান অইছে, আর সাবস্ক্রাইব মারিয়া লগে থাকবা। সো, আউক্কা তখন যাই। তো এখন আইছি মেলাত, মেলাত আইছি আমি। যা মেলাত দেখি নিরিবিলি, কেউ নাই। মিস্টেক টাইমে আইছি মনে কয়। টিকেটর মাঝে দেখি হুন্ডার হুন্ডার আছে, যদি লাগি যায় হুন্ডার হুন্ডার গাড়ি ওখান। আল্লাহ, কলম পাইলাম না, কলম নাই। আর এখনো মেলা ওলা বালা মতো আরম্ভ অইছে না, কিন্তু ফোয়ারা একটা আছে, ফোয়ারা দেখি বন্ধ। আপনারা আইন জানি বালা মতো কমপ্লিট অইয়া হারলে। অই গেছে সপ্তাহ, বাট কিছু জিনিস সম্ভবত মিসিং আছে, দোকান দেখলাম বইছে না, অইবো আস্তে আস্তে। আর এবার মেলা পড়ি গেছে গরমর সময়, যে গরম লাগে, আরো সকালবেলা আইতাম আছলাম, বাদে এসে কয় যে তোরা কত পরে বারোই, একটু রইদ কমুক। 5 kilograms. Thank you. Goodbye. খেলনার দোকান, দেখি যাই খেলনার দোকানো কিতা। Welcome to measure your height, weight. সব 130 টেকা করিয়া। না কিতা, বেটা দেখি জফের 130, 130 করিয়া। আইলে তা সবে লইও, বেশ করি লইও। তা ব্যবসা লইয়া বইছে। সবে বিকিছিনি বেশি বেশি করিও। দেখি গেঞ্জি সুন্দর আছে মোটামুটি, দেখি গেঞ্জি উঞ্জি ওটা পছন্দ অয়নি, দেখি সাইন। ইনো কাপড়র দোকান, জেন্টস। কিনতা পারইন, কিন্তু আইলে প্যান্ট, খুব বালা বালা প্যান্ট দেখলাম আইছে এইবার, খারাপ নায়। একটা সাইরিয়া। হগুতাইন তুলে, অফিসের কারণ সত্য হয়ে গেল। হগুতাইন? এখনো বালা মতে কিচ্ছু বইছে না, বইবো কদিন পরে মনে হয়। প্রায় দোকান স্টল এখনো বইছে না বালা মতে। আরো কদিন বাদে আইলে বালা অইলো নে মনে হয়। আর বাইরে যে পাঞ্জাবির দোকান বইছে এবার। যাই দেখি পাঞ্জাবি উঞ্জাবি হঠাৎ। খবর বালা নি? বিকিছি নি অনে? পাঞ্জাবি। দেখেন, দেখেন, দেখেন কি লাগে। কিলান তে ভাই, ইটা দাম কিলাখান তে? লেডিসও আছে, খারাপ না। অন্য খেলনা। বলো, মাঝ দিকে লাইট জ্বলের। ও, বন্দুক একটা লইতাম না কিতা? ওগুলো লইতাম নি। বন্দুকর প্রাইস কিলান বা? 450 টাকা। কিছু পয়সাও না। মিস্টেক টাইমে আইছি রে। মজা পাইলাম না, মানুষ নাই, বেশি মানুষ থাকলে মজা লাগে বেশি, আর মানুষ কম কম মজা লাগে না। ট্রেনও খালি, ওটা ছড়িলিমু তুরা, নৌকা উকা, ওটা ছড়িলিমু। টিকিট লইছি নৌকার, নৌকা চড়মু এখন। দেখি কিলান লাগে চড়িয়া নৌকা। ও বা, ছাড়ো বা, নৌকা সকাল ছাড়ো। নৌকা চড়ার কিন্তু মজাও আলাদা, বুঝছো নি? ইখান ইসা ইলেকট্রনিক নৌকা। নৌকা ছাড়ি দিছে, ইলেকট্রনিক নৌকা। ইখান চড়ার আসমানে দিয়া, উপরে দিয়া, পানি বাদি নাই। আও, মাথা ঘুরার। যে আরাম লাগে রে। ও, আইজ নৌকা থাকি লামতাম নায়, আস্তা দিন চড়তাম। আর উঠতাম না জীবনে। শখ মিটি গেছে উঠার, উপরে উঠি গেছে আস্তে আস্তে। শখ মিটি গেছে নৌকা চড়ার বালা মতে। আমার নৌকা পানি বাই দিও বালা রে ভাই, নৌকা পানি বাই দিও বালা, আসমানে দিও দরকার নাই। শখ মিটছে নি সবর? সবর শখ মিটি গেছে। আর নাই ভাই, শেষ। স্পিড দিকে বাড়ি গেল, আবার লাগের না কিতা? ও বা, অত সময় লাগে নি কেন বন্ধ হইতে? ইয়াল্লা, ইয়াল্লা। আপনারে আবার চড়াই দিমুনে রে বইন, টেনশন লইন না যেন। দিমুনে। ইখান তো আপনার নামে তো এখন লেখিয়া দিলাইমুনে আমি। আপনার নামে তো এখন লেখিয়া দিলাইমুনে। ইয়াল্লা, স্পিড দিকে বাড়ি যার। আপনার কথা বেটা স্পিড বাড়াইছে আবার। ওখন ভালা লাগের, আগে বুঝা গেছে দুনিয়া উল্টি যার, হকলতা। আর অইন্য আমরা বই না বলে, তাই বুঝারা সরতা। দিলাম মানে, আর চললে মাথা উঠা ঘুরাই পড়ি দিমু বাদে এসে। তারা এটা কত করিবা, দিকে যাই। ওটাই কই লইও, এটা হইছে আমরার বাঙালি ঐতিহ্য একতারা। টিং টি টি টিং টিং টি টি টিং টিং টি টি টিং টিং। তাহলে হইতে পারবাই। এই ইয়াত। খায়ের এন্টারপ্রাইজের যে কোনো পণ্য মাত্র 130 টাকা। খায়ের এন্টারপ্রাইজে পাচ্ছেন 24 টাকায়। খায়ের এন্টারপ্রাইজে সবাইকে জানাই সাদর আমন্ত্রণ। সম্মানিত দর্শক, কত করি? 100 টাকা। 100 টাকা নি? যে কোনো একটা 100 টাকা করি। বাচ্চা উচ্চা যখন আপনারা বেবি কিডস লইয়া আইবা, তখন আইয়া চড়তে পারবা। আমিও ছোট বাচ্চা হইতাম, তো ওগু চড়িয়া গেলাম মানে আজকে আমি ওখানে। মেলায় ভাই, উঠা যাইব। ছদ্মবেশী ঠকবাজ প্রতারক থাকতে পারে। ও দেখরানি এখন। দেখি ইন্টারেস্টিং জিনিস হইছে, ওটাও মেলার মাঝে একমাত্র দেখার মতো জিনিস। দেখরানি। আর এটা আসলে ইনো পানির ফোয়ারা, মানে গানর তালে তালে লগে, বিটর লগে। যেগুলা উঠানামা উঠানামা করে, গান বন্ধ অই গেছে, বন্ধ অই গেছে। ইটা কত করে চিপস? 30 টাকা দাম বাড়ি গেছে নি? 20 টাকা না আসলো। দেখা নি খাইরাম, খাই যায় নি? আমরা কিছু লইমু। চিপস লইছিলাম একটা, খাইতে পারছি না সারা। আর দুই তিনটা লইয়া যাইমু এক সময়। আর এখন কিছু লইমু, কিতা লওয়া যায়? 30 টাকা করি। দুইটা দিলাও। আমি এখন যাইমু গিয়া। আসলে আপনারারে দেখাইছি, অবশ্যই ভালা লাগছে আশা করিয়া। আর ভিডিও যদি ভালা লাগে, অবশ্যই বেশি বেশি করি like, share, comment করবা। কমেন্ট করিয়া কইবা যে ভিডিও কিলান অইছে। তো ভালা থাকউক্কা।